สำบายดี สำบายดีพ่อแม่พี่น้อง FC ฝั่งไทยฝั่งลาวนะครับผม นะพี่น้อง ตอนนี้ก็กำลังดุเดือดนะพี่น้อง ทั้งสื่อโซเชียล ทั้งสองก้ำสองฝ่ายเนาะ เรื่องข้าวเหนียวหมากม่วงเนาะ เรื่องมันก็เกิดจากที่ว่ามีป้าคนลาวคนหนึ่ง ที่ว่าไปอยู่ต่างประเทศ และได้มีการให้สัมภาษณ์กับสื่อต่างประเทศเนาะ ก็มีการไถ่ถามกันนะว่าในเรื่องของอาหารการกินของลาวมีหยังแน่เนาะ ป้าคนนั้นก็ได้เล่ามา มีหยัง มีตำบักหุ่งเนาะ มีหมากม่วง อีหยัง ข้าวเหนียวเนาะ ที่ลาวออกมา แล้วก็มีลาบ มีอีหยังแน่หลายอย่างเนาะ ที่ลาวเว้ามาหั่นล่ะเนาะ แล้วก็เฮ็ดให้สื่อสังคมนะพี่น้อง แบบอันนั้นที่สุด และที่พี่น้องฝั่งไทยแบบเดือดสุดๆ ก็คือในเรื่องของที่ว่า มีคำหนึ่งเนาะ ที่ว่าป้าคนลาวคนนั้น ลาวเลยเว้าออกมาว่า คือในสมัยก่อนภาคอีสานก็เคยเป็นของลาว พี่น้อง นี่แหละที่ว่าเฮ็ดให้แบบว่าคนลาว พี่น้องชาวไทยเดือดสุดๆ ที่จริงแล้วเรื่องข้าวเหนียวมะม่วงอะ พี่น้องชาวไทยก็บ่ได้ซีเรียสหรอกนะ มาครับ บ่าวนำจะมาเว้าบาดนี้ ก็คือในเรื่องของข้าวเหนียวมะม่วงนะครับ ข้าวเหนียวมะม่วงนี่ ก็คือเป็นของไทยนะ ข้าวเหนียวมะม่วง ของลาวก็คือข้าวเหนียวยัดโบกเนาะ หรือว่าบักม่วงยัดโบกนั่นแหละพี่น้อง คือในสมัยแต่ก่อนนะ อันนี้บ่าวนำเล่าเรื่องของตัวเองนะครับ มาให้พี่น้องได้ฟังกันเนาะ มันเข้ากันบ่กับบักม่วงยัดโบก คือในแต่ก่อนนะพี่น้อง ตอนที่สมัยบ่าวนำยังน้อยนะครับ เนาะ มีตาเนาะ บ่าวนำเองก็อยู่กับตานะครับ เพราะว่าตกในช่วงเดือน 6 เดือน 7 นะครับ หมากม่วงกระสอเริ่มหล่น เริ่มร่วงนะครับ เพราะว่าม่วงกระสอมันหล่นเนาะ พากันไปเก็บใส่กะต่าพี่น้อง ใส่ตะกร้ามา มาแล้วเอาไปล้างน้ำนะครับ แล้วก็ปาดหัวนะครับ ปาดหัวก็คือดังที่ในคลิปนะพี่น้อง ปาดหัวเสร็จ แล้วก็บีบเอาเม็ดออก เอาในออก แล้วก็เอาข้าวเหนียวพี่น้อง เอาข้าวเหนียวไปยัดใส่ ยัดใส่ ยัดใส่ หลังจากนั้นก็ไปกัดกิน บีบกิน นี่พี่น้อง อันนี้คือข้าวเหนียวยัดโบกของลาวพี่น้องนะ ตัวนี้นี่เป็นของลาว แต่ของไทยบาดนี้พี่น้อง ก็คือข้าวเหนียวมะม่วง ข้าวเหนียวมะม่วงแบบไรนะครับ ก็คือก็จะเอาหมากม่วงนะครับพี่น้อง บ่ว่าจะเป็นสายพันธุ์อะไรก็แล้วแต่นะครับ เขียวเสวย น้ำดอกไม้ ม่วง หลายๆอย่างนะพี่น้อง บ่าวนำก็ไล่มาบ่ถืกคือกันเนาะ หมากม่วงหอมอิหยัง มะม่วงแก้วก็ว่ากันไปพี่น้องเนาะ เอามานะครับ ปอกเปลือก ปอกกาบออกนะครับ แล้วก็หั่นผลาญนะพี่น้อง หลังจากนั้นก็เอาข้าวเหนียวพี่น้อง ข้าวเหนียวใส่ แล้วก็น้ำกะทิพี่น้อง คือบ่าวนำเองก็มักกินคือกันนะ ข้าวเหนียวมะม่วงเนี่ย คือบ่าวนำเมื่อก่อน บ่าวนำจะไปตลาด แต่ว่าเดี๋ยวนี้เขาบ่เอามาแล้ว หลังจากที่ว่าเขาย้ายตลาดใหม่นะครับ อยู่ตลาดอันนี้นะครับ ตลาดเจ้าพระยา เมื่อก่อนเขาจะเป็นกล่องมาขายนะครับ กล่องหนึ่ง 30 บาท มีบักม่วงนะครับ มีบักม่วงลูกหนึ่ง แล้วก็ข้าวเหนียว แล้วก็ถุงน้ำกะทินะครับ ในกล่องนั้นน่ะ มันเป็นข้าวเหนียวมะม่วงนะครับ แล้วแต่นะครับพี่น้อง บางทีก็เป็นข้าวกล้องนะครับ ข้าวกล้องดำๆมันน่ะ แล้วก็บางทีข้าวที่ว่าเขียวๆ บางทีก็เป็นข้าวเหนียวธรรมดา ก็คือเป็นการใส่น้ำอัญชันอิหยังก็ว่ากันไปพี่น้อง เพื่อเป็นสีเนาะ บ่าวนำเองก็มักกินนะครับ เพราะว่าหยังนะ มันหอม มันกล่อมนะครับพี่น้อง คือรสชาติมันจะแตกต่างกันนะ ระหว่างบักม่วงยัดโบกกับบักม่วงข้าวเหนียวของไทย มันต่างกันนะครับ มันต่างกันบ่อนใด คือบักม่วงยัดโบกของลาวนะครับ บ่ได้มีอันใดมาผสม ก็คือหลังจากที่แบบล้างน้ำปาดหัวยัดนะครับ ข้าวเหนียวใส่มากัดกินเลย แต่ว่าทางฝั่งไทยนะครับ เพิ่นจะมีกะทิใส่ มันจะเฮ็ดให้มันหอมกลมกล่อมเข้าไปอีกพี่น้อง บวกกับ มะม่วงหวานอมเปรี้ยวนิดๆ บวกกับข้าวเหนียวบาดนี้ นี่ล่ะพี่น้อง มันก็เลยเฮ็ดให้แซ่บ นี่นะ คือบ่าวนำเองก็มักกินคือกัน บ่าวนำไปตลาดเมื่อก่อน เมื่อว่าเมื่อก่อนนี่เขาเจ้ามา แต่เดี๋ยวนี้เขาเจ้าบ่มาแล้ว เจ้าเก่าเจ้าเดิมที่บ่าวนำเคยซื้อ คือปกติบ่าวนำไปเห็น บ่าวนำจะซื้อมาตลอดนะครับ ซื้อกินตลอด เพราะว่าหยัง มันแซ่บพี่น้องนะ ก็นี่แหละครับผมพี่น้อง ก็คือบ่าวนำก็มาเว้าในนี่ ก็คือในเรื่องของที่ว่า มะม่วงพี่น้อง เพราะว่าทั้งสองประเทศก็มีการถกเถียงกันพี่น้อง คนลาวบางคนก็บ่เข้าใจ คนลาวบางคนก็บ่ฮู้พี่น้อง ที่จริงน่ะ เขาฮู้นะว่าข้าวเหนียวไอ้ยัดโบกอะ พี่น้องเขา ข้าวเหนียวยัดโบกอะ เขาฮู้ แต่เขาบ่ฮู้ว่าเป็นข้าวเหนียวหมากม่วง เขาเข้าใจว่าข้าวเหนียวหมากม่วงเสียนะครับ เพราะว่ามันก็จะต่างกันอยู่แล้วนะ มันต่างกันอยู่แล้วเนาะ นี่ล่ะพี่น้อง ก็คือบ่าวลำแบบว่าบ่อยากให้เอามาเว้านะครับพี่น้อง บ่อยากให้เอามาเว้าพี่น้อง มันบ่ว่าจะเป็นของผู้ใด กะเอาตรงๆ นะ เฮาอยากกิน เฮาก็เฮ็ดกินได้คือกัน เฮาบ่ต้องหยิบว่าเอาเก็บขึ้นมาเว้า ให้มีการถกเถียงนะพี่น้อง เพราะว่าถ้ามันมีการถกเถียงไปแล้ว มันก็บ่จบบ่สิ้น พอมันบ่จบบ่สิ้น มันเกิดให้แบบสร้างความแตกแยก คือส่วนตัวบ่าวลำนะ ก็คือทั้งไทยและก็ลาวนะ ฮักแพงกันแบบนี้ สามัคคีกันแบบนี้อะ มันดีที่สุดแล้ว คือเรื่องมันเกิดก็เพราะว่าคนลาวบางคนนะ ที่แบบไปขุดคุ้ยขึ้นมา ไปเว้านั่นนี่ขึ้นมา รวมทั้งที่ว่าในสมัยก่อน ภาคอีสานก็เคยเป็นของลาวมาก่อน นี่แหละ คำนี้แหละที่ว่าเฮ็ดให้พี่น้องชาวไทยนะ อันนั้นเดือด ถ้าว่าเรื่องที่ว่านั้นบักข้าวเหนียวมะม่วงอะ พี่น้องชาวไทยก็บ่ปานใดหรอกนะ ก็บ่ได้ขนาดนี้ แต่ว่าเรื่องที่แบบว่ามันอันนั้นขึ้นมา ผุดขึ้นมา แดงขึ้นมา มันก็ย้อนว่าคำเว้าที่ว่าอิหยังว่าข้าวเหนียวมะม่วงเนาะ เป็นของลาว เพราะว่าในเขตภาคอีสานเมื่อก่อนก็เป็นของลาว นี่ล่ะพี่น้อง คำนี้แหละที่ว่าเฮ็ดให้พี่น้องชาวไทยเนี่ยนะครับ เดือด อันนี้บ่าวลำเองก็อยากเตือนสติคนลาวหลายๆ คนเนาะ การเว้าการจาก็ให้ระมัดระวังพี่น้อง คำเว้าเฮาเว้าออกไปแล้ว เฮาบ่สามารถเอากลับคืนมาได้ บางทีคำเว้าของเฮาอะ เฮาคิดว่ามันถูก เฮาคิดว่ามันถูก แต่ว่ามันอาจจะผิดใจเพิ่นก็ได้ ฉะนั้นแล้วคิดก่อนเว้านะพี่น้อง คำเว้าเฮาเว้าไปแล้ว มันบ่สามารถเอากลับคืนมาได้เด้ บางทีเฮาเว้าไปนี่ บางคำเนาะ ก็คือเฮาไปเว้ากับหมู่กับพวกแม่นบ่ บางคำเฮาอาจสิว่า เฮาเว้าถูกแล้ว แต่ว่าเนาะ เพื่อนเฮาเลยบาดนี้ พวกเฮาเลยบาดนี้เนาะ เขาเจ้าอาจสิผิดใจเขาเจ้าก็ได้ ฉะนั้นแล้วเนาะ ก็คือการเว้าการจาพี่น้องก็อยากให้ระมัดระวังเนาะ ว่าอันใดสมควรเว้าก็เว้า อันใดบ่สมควรเว้าก็บ่ต้องเว้าพี่น้อง อันใดที่ว่ามันเป็นอดีตไปแล้วก็บ่จำเป็นต้องไปรื้อฟื้นมันขึ้นมา ฉะนั้นแล้วมันก็บ่จบบ่สิ้นจักเทื่อ ฉะนั้นแล้วมันก็มีการโต้เถียงกันแบบนี้บ่อยู่บ่เซาพี่น้อง อันนี้เอง มานี่บ่าวลำเองก็อยากฝากถึงเนาะ คนลาวนะ เพราะว่าเรื่องนี้มันก็เกิดขึ้นมาด้วยคนลาว ฉะนั้นแล้วบ่าวลำเองก็อยากฝากถึงคนลาวเนาะ การเว้าการจาก็อยากให้ระมัดระวังเนาะ ให้มีสติหลายๆ ขึ้น เพื่อหยัง เพื่อบ่ให้เกิดปัญหาการโต้เถียงกันแบบนี้ ไทยลาวก็ฮักแพงกันดีแล้ว มีหยังก็ช่วยเหลือเกื้อกูลกันมาโดยตลอดนะ อย่าให้สร้างความแตกแยกเพราะคำเว้าเพียงบางคำ เพราะคนคนเดียวนะพี่น้อง ฉะนั้นแล้วอันนี้บ่าวลำเองก็ฝากถึงเนาะ อยากเตือนสติคนลาวหลายๆ คนนะ พี่น้องคิดกันจั่งใดนะครับ ก็ฝากกดไลค์กดแชร์ ฝากติดตามนะครับผม ฝากคอมเมนต์กันเข้ามาได้เนาะ สำหรับคลิปนี้บ่าวลำก็จะขอฝากกันไปแค่นี้เนาะ ขอขอบคุณครับผม